ఇదిగో ఇక్కడ ఉన్నాడు చూసావా పక్కన కొడుకు వీందే పుట్టినరోజు అనమాట. వాడు కేఎఫ్సీలో మనకు పార్టీ అయితే ఇస్తున్నాడు. ఆ ఐటమ్స్ అయితే వచ్చేసినాయి. ఫుల్ బకెట్ ఆర్డర్ చేసినాం. 4 వింగ్స్, 4 థైస్, 2 లెగ్స్ వచ్చేసినాయి. ఇప్పుడు అందరికి ఆస్తి భాగంలోనే అయితే అందరికి పనిచేసిన అనమాట. ఇద్దరైతే 2 తిన్నారు. వాళ్ళకి ఇంకా సరిపడని చెప్పి వేరే ఐటమ్స్ కూడా ఆర్డర్ చేసినారు. నేను వీడియో చేసుకుంటే మన వాళ్ళు కుళ్ళుకుంటున్నారు, ఒరే నాకు ఆకలేదు నేను తింటారంటే మీరు తినేయండి అని చెప్పేసి నేను కెచప్స్ అన్ని నా దాంతో కేసేసుకొని అందరు టేస్ట్ దుమ్ములెత్తుంటే నేను చిన్నగా స్టార్ట్ చేసి టేస్ట్ని ఆస్వాదిస్తూ తిన్నామని చెప్పి స్టార్ట్ అయితే చేసినాను. అందరు దుమ్ములెత్తున్నారు. ఇవన్నీ ఐటమ్స్ అన్ని వచ్చేసి ఎక్కువ ఐటమ్స్ అయితే దిద్దోడు తిన్నాడు, వీడే తిన్నాడప. కేఎఫ్సీలో నాకు చాలా ఇష్టమైన ఐటమ్ ఇదే. నేను ప్రీవియస్ వీడియోలో కూడా చెప్పిన. ఈ ఐటమ్ తింటుంటే నాకు 10th క్లాస్ మెమరీస్ అన్ని గుర్తు వస్తుంటాయప్ప. నెక్స్ట్ ఐటమ్ వచ్చేసి పిజ్జా. దీని గురించి ఎంత తక్కువ మాట్లాడుకుంటే అంత బెటర్ అనమాట. ఇది మా వాళ్ళని చూస్తుంటే ఇంకా ఫోటోషూట్ అయిపోలేదు. రానైనా బిల్లు కట్టి రావాలని చెప్పి నాకు చెప్పారు. ఓ మై గాడ్, 18,021. ఇలాంటి మరికొన్ని ఫుడ్ వీడియోస్ కావాలంటే కొట్టండి గంట. సబ్స్క్రైబ్ టు డిఎస్ నగర్ ఛానల్.